హలో, దిస్ ఈజ్ డాక్టర్ శశిధర్. ఈరోజు మనం ఒక టిపికల్ కాఫ్ కేసు గురించి చెప్పుకుందాము. ఈ కేసు ఒక సాఫ్ట్వేర్ ఇంజనీర్ది. ఆ అబ్బాయి వర్క్ ఫ్రమ్ హోమ్ చేస్తూ ఉన్నాడు. బట్ దగ్గు వచ్చేసరికల్లా ఇంచుమించుగా మోర్ దాన్ 1 year 1.5 year నుంచి ఆ అబ్బాయికి దగ్గుతో చాలా సివియర్గా సఫర్ అవుతూ ఉన్నారనమాట. సో ఈ 1.5 yearలో ఆ సాఫ్ట్వేర్ ఇంజనీర్ ఎవరైతే ఉన్నారో ఈ పేషెంట్, ఆ అబ్బాయి వాళ్ళ సిస్టర్ కూడా హోమియో డాక్టర్ అనమాట. సో ఈ ఒక 1.5 yearలో ఇంచుమించుగా నాకు తెలిసి మెట్రోమెడికల్లో ఉన్న మ్యాక్సిమం దగ్గు రెమెడీలు అన్నీ కూడా వేశారు. అది కూడా 1 m's 10 m's చాలా చాలా హై డోసెస్, హయ్యర్స్ అన్నీ చాలా వేశారు. బట్ కానీ మినిమం 1% కూడా తగ్గలేదు. దీంతో పాటుగా అలోపతి ట్రీట్మెంట్, పల్మనాలజిస్టులు అన్ని ట్రీట్మెంట్లు అయిపోయాయి. బట్ కానీ అబ్బాయి దగ్గు మాత్రం మినిమం కూడా తగ్గలేదు. సో అలాంటి సిచ్యువేషన్లోని ఆ కేసుని మా దగ్గరికి పంపించారు. సో అది కూడా ఫోన్లోనే తీసుకున్నాం. కేసు మొత్తం తీసుకున్న తర్వాత మొత్తం లిస్టు పంపించారు. ఏ రెమెడీస్ వేశారని మేము అడిగితే ఇంచుమించుగా ఒక 2 పేజీల రెమెడీస్ రాసి పంపించారనమాట. అన్ని రెమెడీస్ వేశారు. బట్ ఏ రెమెడీతోని కూడా మినిమం కూడా రిలీఫ్ అయితే రాలేదు. బట్ దగ్గు మాత్రం చాలా ఎక్కువగా వస్తుంది. చాలా సివియర్ సఫరింగ్ అయితే ఉందన్నమాట ఆ దగ్గు వలన. సో ఇలాంటి సిచ్యువేషన్లో ఆల్మోస్ట్ మెట్రోమెడికల్లో ఉన్న మ్యాక్సిమం రెమెడీస్ అన్నీ వేస్తారు. అసలు ఏ రెమెడీ వేయాలన్నది కూడా ఒక పెద్ద టాస్క్ మనకి. బట్ అయినా సరే స్టిల్ ఆ టాస్క్ని తీసుకున్నాం. ఈ కేసు హిస్టరీలోని మొత్తం కేసు హిస్టరీ రాసినప్పుడు పాస్ట్ హిస్టరీలోని ఒక మోస్ట్ ఇంపార్టెంట్ కీ వాల్యుబుల్ పాయింట్ని చెప్పారు. ఎప్పుడైతే ఈ దగ్గు ఏదైతే ఉందో, ఈ దగ్గు రాకముందు ఆ అబ్బాయి చాలా సివియర్ హెడేక్స్తో సఫర్ అవుతూ ఉండేవాళ్ళని చెప్పారు. సో ఆ హెడేక్స్కి అన్ని రకాల ట్రీట్మెంట్లు తీసుకున్న తర్వాత ఆ హెడేక్స్ అయితే ఏదో ఒకలా సబ్సైడ్ అయిపోయి పూర్తిగా. సో హెడేక్స్ పోయాయి. బట్ వాళ్ళు ఎంత క్లియర్గా మనకైతే చెప్పలేదు. అంతకుముందు ఏ ఇబ్బందులు ఉండేవంటే హెడేక్స్ ఉన్నాయని చెప్పారు. ఆ హెడేక్స్ అలోపతి ట్రీట్మెంట్ వాడడం తగ్గిపోయిందని చెప్పారు. తర్వాత మామూలుగా ఇప్పుడున్న సఫరింగ్ దగ్గు గురించి చెప్పారు. బట్ కానీ ఆ కేసు హిస్టరీని బాగా అబ్జర్వ్ చేస్తే మాకు అర్థమైంది ఏంటంటే, ఆ అబ్బాయికి వచ్చిన హెడేక్స్కి ఇప్పుడు వస్తున్న దగ్గుకి కూడా చాలా క్లోజ్ రిలేషన్ ఉందన్నది అయితే అర్థమైంది. సో అప్పుడు మళ్ళీ క్రాస్ క్వశ్చన్ చేస్తే, మీకు దగ్గు ఎప్పటి నుంచి ఎగ్జాక్ట్గా స్టార్ట్ అయింది, మీకు హెడేక్స్ ఎప్పుడు తగ్గాయి అని క్లియర్గా అడిగితే క్లియర్ కట్గా అబ్బాయి చెప్పింది ఏంటంటే, హెడేక్స్ ఎప్పుడైతే తగ్గిపోయాయో అప్పటి నుంచి ఈ దగ్గు బాగా పెరిగిపోయింది, బాగా స్టార్ట్ అయ్యి చాలా సివియర్గా వస్తూ ఉంది. ఎన్ని మందులు వేసినా తగ్గడం లేదు. హీఈస్ వెక్స్డ్ విత్ ద ట్రీట్మెంట్స్. అన్ని ట్రీట్మెంట్స్, అలోపతి ట్రీట్మెంట్, హోమియో ట్రీట్మెంట్, అన్ని ట్రీట్మెంట్లతోనే వెక్స్ అయిపోయారు. ఇక్కడ ఫైనల్ లాస్ట్ రిజార్ట్ లాగా వచ్చారనమాట. సో అప్పుడు వెంటనే ఇమీడియట్గా రెపటరీ తీయలేదు, రూబ్రిక్స్ చూడలేదు, సిమ్టమ్స్ గురించి ఏమీ పట్టించుకోలేదు. బట్ కానీ ఆ కీ వాల్యుబుల్ పాయింట్ ఏదైతే ఉందో, ఆ హెడేక్ సప్రెస్ అయిపోయిన తర్వాత వచ్చిన ఈ దగ్గు అనేది పాయింట్ ఏదైతే ఉందో దానికే మోస్ట్ ఇంపార్టెన్స్ ఇచ్చి రెమెడీని అయితే సెలెక్ట్ చేయడం జరిగింది. సో ఆ రెమెడీ ఏంటంటే, మనం కెంట్ మెట్రోమెడికల్ అని మీరు కనుక స్టానం మెటాలికమ్ కనుక చదివితే అందులో చాలా అద్భుతంగా ఈ డిస్క్రిప్షన్ ఇస్తారు. ఈ స్టానం మెట్ ఏదైతే ఉందో అది కెంట్ మెట్రోమెడికల్లో తప్ప మిగతా ఏ మెట్రోమెడికల్లోని కూడా ఎంత అద్భుతమైన డిస్క్రిప్షన్ అయితే ఇవ్వలేదు. అది ఒక్కసారి కెంట్ మెట్రోమెడికల్లో స్టానం మెట్ని పూర్తిగా చదవండి, మీకు బాగా అర్థం అవుతుంది. సో అదేంటిదో ఆ పాయింట్లు ఏంటో మీకు ఇప్పుడు చెప్తాను, ఒకసారి వినండి. ది థైసికల్ టెండెన్సీ of sternum is closely allied to the neuralgias. If these patients settle down into a neuralgic constitution, the deposit of tubercles is postponed, but most of them then seek palliation with the inevitable result of hastening the end అన్నారు. చూడండి ఎంత అద్భుతంగా ఇచ్చారు. సో ఈ థైసికల్ టెండెన్సీ ఆఫ్ స్టానమ్ చాలా న్యూరాలజియాస్కి చాలా క్లోజ్గా రిలేట్ అయ్యి ఉంటుందని మనకి చెప్తున్నారనమాట. ఇఫ్ దీస్ పేషెంట్స్ సెటిల్ డౌన్ ఇంటూ న్యూరాలజిక్ కాన్స్టిట్యూషన్, సో ఈ స్టానం పేషెంట్స్ ఎవరైతే ఉంటారో వాళ్ళు గనక ఈ న్యూరాలజిక్ కండిషన్స్ గనక స్టార్ట్ అయితే, ఈ పెయిన్స్, న్యూరాలజియాస్ అంటే ఎనీ టైప్ ఆఫ్ పెయిన్, ఆ పెయిన్స్ కనుక స్టార్ట్ అయితే
అప్పుడు ఈ డిపాజిట్ ఆఫ్ ట్యూబర్కిల్స్ ఇన్ ది లంగ్స్ ఏదైతే ఉంటుందో అది పోస్ట్పోన్ అయిపోతుందని చెప్తున్నారు. బట్ కానీ చాలామంది చేసే పెద్ద మిస్టేక్ ఏంటంటే దే సీక్ పాలియేషన్ విత్ ది ఇన్ఎవిటబుల్ రిజల్ట్ ఆఫ్ హ్యాసనింగ్ ద ఎండ్ అన్నారు. సో ఆ పాలియేషన్ కోసం, ఆ పెయిన్ ఎలాగన్నా తగ్గించుకోవడం కోసం రకరకాలైన మందులు వాడేసి రకరకాలైన ట్రీట్మెంట్స్ తీసుకొని ఏం జరుగుతుందంట, విత్ ది ఇన్ఎవిటబుల్ రిజల్ట్ ఆఫ్ హ్యాషనింగ్ ద ఎండ్ అన్నారు. హ్యాషనింగ్ ద ఎండ్ అంటే ఇంకా ఆ ఇన్ఎవిటబుల్ అయిపోతుందంట రిజల్ట్ ఏంటిది, ఇంకా ఫైనల్ డెత్ అనమాట. హ్యాషనింగ్ ద ఎండ్ అంటే డెత్కి చాలా క్లోజ్గా వెళ్ళిపోతాడంట ఈ న్యూరాలజిస్ట్ ఎప్పుడైతే సప్రెస్ అయిపోయాయి. చాలా అద్భుతంగా చెప్పారు ఈ పాయింట్ని. ఇఫ్ ద స్టానం న్యూరాలజీ is suppressed, we will see phthisis making its appearance, particularly phthisis piccatosa. Nature seems to be able to throw off effects through mucus discharges. If the neurologist is not permitted to have sway, the patient becomes oversensitive to cold, takes cold easily అన్నారు. సో ఇప్పుడు ఈ న్యూరాలజిస్ట్ ఏవైతే ఉన్నాయో వాటిని కనుక మనం పెర్మిట్ చేయకపోతే, కరెక్ట్గా ట్రీట్మెంట్ కనుక చేయకపోతే అప్పుడు పేషెంట్ కోల్డ్కి ఓవర్ సెన్సిటివ్గా అయిపోయి టేక్స్ కోల్డ్ ఈజీలీ అంట. వెన్ లెట్ ఎలోన్ దాన్ని కూడా అలా మనం వదిలిస్తే ఎవ్రీ కోల్డ్ సెటిల్డ్ ఇన్ ద నర్వ్స్ అండ్ ఎవ్రీ డ్రాఫ్ట్ కాజ్ ఎ న్యూరాలజిస్ట్ అబౌట్ ది ఐస్, సెన్సిటివ్ టు ఎవ్రీ చేంజ్ ఇన్ ద వెదర్, ది హైడ్రోజనాయిడ్ కాన్స్టిట్యూషన్ ఆఫ్ గ్రావగోల్ అన్నారు. సో ఇంకా దాన్ని అలా కనుక వదిలేస్తే ఈ కోల్డ్ అంతా కూడా వీళ్ళకి ఎప్పుడు కోల్డ్ చేసినా కానీ అది నర్వ్స్లోని సెటిల్ అయిపోయి ఆ న్యూరాలజిస్ట్ అన్నీ కూడా ఐస్లోని కానీ ఎక్కడైనా కానీ ఆ ఎవ్రీ చేంజ్ ఆఫ్ వెదర్కి ఈ హైడ్రోజనైడ్ కాన్స్టిట్యూషన్ ఆఫ్ గ్రావగోల్ లాగా ఆ న్యూరాలజిస్ట్లోకి వెళ్ళిపోతారని చెప్తున్నారు. బట్ ఇక్కడ మనకి ఇంపార్టెంట్ అయిన పాయింట్ చెప్తున్నారు. బట్ వెన్ పాలియేటెడ్ ఇన్ ఎనీ వే బై క్వినైన్ and inappropriate homeopathic remedies that have the tendency to catch cold in the chest like phosphorus, he after a while does not get over his cold, but there is continuous catarrh of the chest and later he will die of miliary tuberculosis అన్నారు. సో ఈ కండిషన్ ఏదైతే ఉందో దీన్ని కనుక పాలియేట్ చేసేస్తే క్వినైన్తో కానివ్వండి, ఇన్అప్రాప్రియేట్ హోమియోపతిక్ రెమెడీస్తో కనుక మనం కనుక ట్రీట్ చేస్తే ఆ కోల్డ్ టు ది చెస్ట్ ఏదైతే ఉందో లైక్ ఫాస్ఫరస్ లాంటి రెమెడీస్తోని ఈ కోల్డ్ నుంచి ఓవర్కమ్ చేయలేడంట. అది కాకుండా చెస్ట్లోని కంటిన్యూస్ కెటార్లోకి వెళ్ళిపోయి తర్వాత ఫైనల్గా వి విల్ డై ఆఫ్ మిలియరీ ట్యూబర్క్లోసిస్ అని మనకి చెప్తున్నారు అనమాట. సో ఇది చాలా ఇంపార్టెంట్ పాయింట్. అది కాకుండా నెక్స్ట్ ఇంకొక పాయింట్ చెప్తున్నారు. దిస్ ఈజ్ వెన్ ద బాడీ ఈజ్ వీక్ విత్ శాలో కాంటినెన్స్ అండ్ టెండెన్సీ టు థైసిస్, అంటే థైసికల్ టెండెన్సీ ఉండాలి, చాలా కాంటినెన్స్ ఉండాలి, బాడీ చాలా వీక్గా ఉండాలి, ఫుల్ ఆఫ్ పెయిన్ అండ్ ఎర్లియర్ హిస్టరీ షోస్ దట్ ఇన్స్టెడ్ ఆఫ్ టేకింగ్ కోల్డ్ ఇన్ ద చెస్ట్ ఆర్ నోస్ యాజ్ అదర్స్ టేక్ కోల్డ్, ఎవ్రీ కోల్డ్ సెటిల్స్ ఇన్ ద నర్వ్స్ అన్నారు. సో మామూలుగా మనకి జలుబు చేస్తే ముక్కులోనో లేదా చెస్ట్లోనో వచ్చే జలుబు బదులుగా వీళ్ళలోని ఎవ్రీ కోల్డ్ సెటిల్స్ ఇన్ ద నర్వ్స్ అంట. ఆ నర్వ్స్లో సెటిల్ అయిపోయి న్యూరాలజిస్ట్ ఎక్కువైపోతాయని చెప్తున్నారు. ఫైనల్గా హీ బిగిన్స్ టు టేక్ కోల్డ్ ఇన్ ద చెస్ట్ విత్ డిస్నియా, వైలెంట్ ర్యాకింగ్ కాఫ్, గ్యాగింగ్, రెచ్చింగ్, వామిటింగ్ అండ్ ది మోస్ట్ ఇంటెన్స్ సఫరింగ్స్ అన్నారు. సో ఆ మోస్ట్ ఇంటెన్స్ సఫరింగ్స్లోకి వెళ్ళిపోతారని చెప్తున్నారు అనమాట. సో ఇక్కడ మనకు క్లియర్ కట్గా చెప్పింది ఏంటంటే ఈ న్యూరాలజిస్ట్ ఏవైతే ఉంటాయో, ఈ సప్రెసివ్ న్యూరాలజిస్ట్ ఏవైతే ఉంటాయో, ఈ పెయిన్స్ని కనుక మనం కనుక అదర్ ట్రీట్మెంట్స్ కానివ్వండి, ఇన్అప్రాప్రియేట్ హోమియోపతిక్ రెమెడీస్ కానివ్వండి, ఈ రెమెడీస్తోనే కనుక సప్రెస్ కనుక అయిపోతే ఖచ్చితంగా వాళ్ళు థైసికల్ టెండెన్సీలోకి వెళ్ళిపోయి ఆ ట్యూబర్క్యులర్ నేచర్లోకి వెళ్ళిపోతారని చెప్తున్నారు అనమాట. సో ఎప్పుడైతే ఈ ట్యూబర్క్యులర్ నేచర్లోకి వెళ్ళిపోతారో ఫైనల్గా డెత్లోకి వెళ్ళిపోతారని మనకు క్లియర్గా చెప్తున్నారు. సో ఈ పర్టికులర్ కేసులోని కూడా అదే జరుగుతుందన్నమాట. దట్స్ గోయింగ్ ఆన్. ఆ న్యూరాలజిస్ట్ సప్రెస్ అయిపోయి ఆ హెడేక్స్ పూర్తిగా తగ్గిపోయి బట్ కానీ ఈ సివియర్ కాఫ్ మాత్రం తగ్గట్లేదు. ఆ సివియర్ కాఫ్ మాత్రం అలా కంటిన్యూ అవుతూనే ఉంది. సో ఇంకా ఇదే కనుక ఇలా కొద్ది రోజులు కనుక ఇంకా కంటిన్యూ అయితే మనకి ఇందులో కెంట్ మెట్రోమెడికల్ అని చెప్పినట్టు ఆ మిలియరీ ట్యూబర్క్లోసిస్లో ఖచ్చితంగా పేషెంట్ అయితే వెళ్ళిపోతారనమాట. సో దెన్ ఈ సిచ్యువేషన్లోని స్టానం మెటాలికమ్ ఓన్లీ 1 dose వాజ్ గివెన్.
31 డోస్ని మాత్రమే ఇచ్చాము. విత్ దట్ 31 డోస్ ఆఫ్ స్టానం మెటాలికం ఈ 1.5 year నుంచి సఫర్ అవుతున్న మోస్ట్ సివియర్ కాఫ్ ఏదైతే ఉందో అది మొత్తం కూడా ఆ 1 డోస్తోనే పూర్తిగా తగ్గిపోయి, ఇక్కడ తగ్గిపోవడంతో ఆగిపోలేదు, దగ్గు తగ్గిపోయిన కొద్ది రోజుల తర్వాత మళ్ళీ ఆ హెడేక్స్ బయటికి వచ్చాయి అన్నమాట. సో ఆ హెడేక్స్కి కూడా మేము ఏ ట్రీట్మెంట్ ఇవ్వలేదు. ఆ హెడేక్స్ని కూడా అలా వెయిట్ చేద్దామని అలా వెయిట్ చేస్తే తర్వాత ఆ హెడేక్స్ కూడా పూర్తిగా తగ్గిపోయాయి. సో ఇలాంటి పాయింట్లు ఏవైతే ఉన్నాయో ఇవి మనం రిపర్టరీలోనే ఎక్కడ చూసినా సరే దొరకదు ఇలాంటి పాయింట్లు. బట్ కానీ ఏ మెట్రామెడికన్ చూసినా కూడా ఈ పాయింట్ ఎక్కడ దొరకలేదు. బట్ కానీ మనకి కెంట్ మెట్రామెడికల్లో మాత్రం ఈ పాయింట్ చాలా అద్భుతంగా మనకి డిస్క్రైబ్ చేశారు. సో దీన్ని మనం ఎంత బాగా అర్థం చేసుకొని మనం ప్రాక్టికల్గా అప్లై చేసాం అన్నదే మోస్ట్ ఇంపార్టెంట్ థింగ్ అనమాట. సో మనం సక్సెస్ అవ్వాలంటే ఇలాంటి పాయింట్లని చదవాలి, చదివిన దాన్ని బాగా అర్థం చేసుకోవాలి. బాగా అర్థం చేసుకున్న తర్వాత ఆ పేషెంట్లోని మనం దీన్ని బాగా అప్లై చేస్తే ఖచ్చితంగా మనం ఇంకా ఎలాంటి అద్భుతమైన రిజల్ట్స్ ఇంకా మనం చాలా తీసుకొని రావచ్చు అనమాట. సో ఇలాంటి మరిన్ని వీడియోల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఎవ్రీవన్.